ဒီကနေ့ဘလိုတရားစကားမျိုးပြောခြင်းတော့ဆိုတော့ဓမ္မပဒပါဠိတော်မှာလာရှိတဲ့ကာထာတော်လေးတွေရဲ့အကြောင်းကိုပြောခြင်းပါနိကေ၅ရက်တည်းမှာခုတ်တကနိကေဆိုတာပေးသလိုကြားဖို့တယ်သုတ်တန်တူတူလေးတွေစုထားတဲ့အပေါင်းအစုပါဠိတော်ကြီးပေါ့အဲ့ဒီခုတ်တကနိကေထဲမှာဓမ္မပဒပါဠိတော်ဆိုတာကအုပ်စုတစုအနေနဲ့သံဃာယနာတင်ထားကြတယ်ပေါ့ဥဒံပါဠိတော်တို့သုတ်တန်ဒီပပါဠိတော်တို့ထေရဂါထာထေရီဂါထာစသရှိတဲ့တရားဒေသနာတော်တော်များများဟာခုတ်တကနိကေထဲမှာပေါင်းစုပြီးတော့သံဃာယနာတင်ကြတာတော့ဒီဓမ္မပဒပါဠိတော်ဆိုတာလေးကအလွန်တရာမှနာမည်လည်းကြီးတယ်ဟိုလူလောကအတွက်အလွန်တရာမှလည်းပဲအကျိုးကြီးစုများတဲ့လူကြိုက်အများဆုံးသာသနာပြုတရားတော်လို့အဲ့ဒါလို့ပညာရှင်တွေကသတ်မှတ်ကြတယ်ဒီဓမ္မပဒပါဠိတော်ကိုဓမ္မပဒပါဠိတော်ဆိုတာကဂါထာလေးတွေစုထားတာဂါထာပေါင်း423ဂါထာရှိတယ်သူကတူရာလေးတွေစုပြီးတော့မှတ်တမ်းတင်ဝက်ဃပေါ့ပါဠိလိုတူရာလေးတွေစုထားတာအစုအစုအရာဥရှင်တို့ယမကဝက်ဆိုပြီးတော့အစုံစုံဟောထားတဲ့ဒေသနာလေးတွေကိုစုထားတာရှိတယ်အပမာဒဝက်ဆိုပြီးတော့အပမာဒမမိမလျော်ခြင်းနဲ့ဆက်ရှင်တဲ့တရားဒေသနာလေးတွေစုထားတာရှိတယ်။စိတ်တဝဲဆိုပြီးတော့စိတ်တွေအကြောင်းပြောထားတဲ့ဂါထာလေးတွေကြီးစုထားတာလည်းရှိတယ်။ပုဖဝဲဆိုပြီးတော့ပန်းနေနဲ့ပတ်သက်ပြီးတော့ပန်းနေနဲ့ဥမာပေးပြီးတော့ဟောထားတဲ့ဒေသနာလေးတွေစုထားတာလည်းရှိတယ်။နော်ဘာလဝဲတို့ပန္တိတဝဲတို့ဘိက္ခုဝဲတို့အရဟန္တဝဲတို့ဟုတ်လားဗုဒ္ဓဝဲတို့အဲ့ဒါလိုမျိုးဥရှင်တို့တူရာလေးတွေစုထားတာအပေါင်းအစု26စုရှိတယ်။ဒီဓမ္မပဒအလွန်တရာမှလည်းပဲတမိုင်းကြောင်းအစဉ်လာကြီးတယ်တဲ့ဒီဓမ္မပဒပါဠိတော်ဟာဦးဇင်းတို့အာတောကမင်းကြီးကိုတိုင်းကိုဌာနသာသနာပြုလွတ်ပြီးတော့ကမ္ဘာလောကကြီးကိုမြတ်စွာဘုရားရဲ့အစအုံးမှသာသနာတွေပြန့်ပွားအောင်ဆောင်ရွက်နိုင်စွမ်းရှိတဲ့နောက်တတိဓမ္မတောကမင်းကြီးရဲ့လို့ဖြစ်လာဖို့အတွက်နဂိုတုံးကစန္ဒာတောကမင်းရှုပြီးတော့အလွန်ကျန်းထန်းတဲ့မင်းသမားအနေကနေတတိဓမ္မတောကမင်းကြီးရဲ့လို့သာသနာပြုမင်းကြီးဖြစ်လာဖို့အတွက်ဒီဓမ္မပဒပါဠိတော်မှာလာရှိတဲ့ဂါထာလေးကိုနားရလို့အဲ့လိုပြောင်းလဲသွားတာလို့ဆိုတယ်နောက်ပြီးတော့ဦးဇင်းတို့အနောထာမင်းကြီးဆိုရင်လည်းမြန်မာနိုင်ငံတဏ္ဍတလျာထေရဝါဒဗုဒ္ဓသာသနာထွန်းကားအောင်ပြန်ပွားတဲ့နေရာမှာပြန်ပွားအောင်စူးစမ်းအထောက်တဲ့နေရာမှာအလွန်တရာမှအကျိုးကျေးဇူးများတဲ့မင်းကြီးပေါ့အဲ့ဒီနောထာမင်းကြီးလည်းပဲရှင်အရဟံမထေရကဒီဓမ္မပဒပါဠိတော်မှာလာတဲ့ဂါထာလေးကိုဟောပြလို့အဲ့ဒါလိုထူးခြားတဲ့မင်းကောင်းမင်းမြတ်တစ်ပါးအဖြစ်ကိုပြောင်းလဲသွားတာအဲ့ဒီဂါထာလေးလည်းပေးသတို့ကြားဦးတယ်အပမတော်အမတံပဒံပမတော်မိစုနောပဒံအပမတ္ထာနမိယန္တိရေပမတ္ထာယထာမတ္ထာကြားဦးတယ်နော်မမေ့မလျော့မပေါ့မစတတိနဲ့နေခြင်းသည်မတေရန်နိဗ္ဗာန်ရခြင်းရဲ့အကြောင်းတဲ့မိမိရောရောပေါ့ပေါ့စတာတတိကင်းပြီးတော့နေခြင်းကတော့အဖန်ဖန်တေရခြင်းရဲ့အကြောင်းတဲ့မမေ့မလျော့နေကြတဲ့ပုဂ္ဂိုလ်တွေဟာမိမိမလျော့နေကြတဲ့ပုဂ္ဂိုလ်တွေတေကြတယ်လို့အသေးစိုးနဲ့တေရတယ်ဆိုတာမရှိဘူးတဲ့ဒါကြောင့်မမေ့မလျော့နေတဲ့လူနဲ့မေ့မေ့ရော့ရော့နေတဲ့လူရဲ့တည်ခြင်းတရားဟာဘလို့မှမတူဘူးလို့အဲ့ဒီဂါထာလေးကအဲ့လိုကျင့်ပြတ်နဲ့နေတဲ့အတိပ္ပယ်လေးကိုအကျုံးဝင်စေတယ်ဓမ္မပဒပါဠိတော်မှာမှတ်တမ်းတင်ထားတဲ့ဂါထာလေးတွေကပြောရရင်ပါဠိကဗျာလေးတွေပဲအလုံးမနှစ်သက်မြတ်လို့ဇာကောင်းတယ်နောက်အတော့ကမင်းကြီးဆိုရင်လည်းပဲသူ့ရဲ့ဒုနိရောဓသာမဏေကဒီဂါထာလေးကိုဟောလို့ပဲသူလည်းပဲပြောင်းလဲသွားတာနောက်ဦးဇင်းတို့ဒီဘက်ခေတ်မှာဒီဓမ္မပဒပါဠိတော်နဲ့တွေ့ရလို့
Bada jari gani biro buda bada pshi dolari. Buda bada ma tama buda bada mupene. No jahan ori pshi dolari dong shi. Longere ujeno ni mongte ya niwa loga tinsa cho jagere. Idili pono ji uloga na ta sura. Na de jire pokuri suen jabu me tene na. Eri siaro i uloga na ta sura ji. Didamabara pali do bada biyahu tu ya lu. Payalo, pura bala yang hendak objek tuala. Tapi tuan guru yang lewat par mi lewat par lu suyam, no. Tu tiba boleh ya biar nama. Tidak kau kan ya ma tu ye, mu ye rumah kita lep, no. Ini bala dia ni. Tiba ajuusari, amiran sedai ni lalu jual tu kau ni ma. Aduh, si tua jadi lebay, tiba tiba amira bozi gaya leh. Dah tu kurang sih dah nak. Tu yang mungkin pada dia ni tiba dia ni. No, si dia si kene ni ama amira tiba tiba dah sih ni tu jauh dia. Time lalu tu si dia ma. Yesus kene, ai Saint Francis tu dia punya tu, tu jinu ni tu, cahlo meow. Now do ada tu. Di dalam apa? Pali rogo. Pada abjad hari esau kiri tu tuan. Eri matu dekare buda pada abjad tuan. Tugu tu bane umah birong sura. Kandara hari ma kiri tuan di depo ku. Jika le toro ku ngan nih kandara hari tuan ni la. Eri je ma jam jung awan ne pi jung ne jika ni u tu leya lo ayah payah tau lay cu leya lo we. Tama pada pada yang utuh itu alu pihat awal. Rane ada esilama, bima di sumuri Taiwan di tarik jahreka tu boda pada pihat. Tada tungse mbiyan lewa be, ada tu poniwet, poniwet biru jenu zaman nengah, mali masuin Taiwan saaten. Si dayo naud dayo boda pada Taiwan ka tu mnyai cinyo jahre. Kebahagiaan tumbal laut dompet biru tua. Ya suami ayah sumari hubian buah oh, cuaca atau ke na. Rauh jenuh ada kene sendi balau ma, yang ulu yang ma, yang nomu tua. Yang tinsa cuaca le di siaro, di dema pada pali doh. Lila ini, udah pada pcheda mana. Tapi aku di dema lungeh di panen, bilu sih ye, di jang yali di ucaro. Oh, di dema pada pari romya suapya hoger di kebiali itu. Tuli lalai saji me sudah si kulip poau, punya apa biar, no? Nabi rojin lo di dema pada nepat de biro tu cara lidi ku boleh. Tiri ku sirop yari, Amerika jauh dong. Aiman saju sabji ne, Boston mule, Rio jauh dong. Kristian cak jauh ku deh tu dia hoger ini. Ini cecah ye, mau bawa ma, cipian ni. Dulu Inggris bala yo, Roman sekarang ni Bali bala pun, nak ku satu dah. Ini salia baji dah lom sura. Nahi wira na wira ni teman tiada ku dah sana. Awi na sa teman di ita dhamota nandero sura. Teman berapa Bali lom alare kata lip sini. Ini kata ye di bega bala sura. Jangan sura jangan tung mudip sih, beroma menyi ini mud. Tung jangan dijatam jangan sura beroma menyi ini mud. Jangan tung mudip sih dah le, jangan dihanyi ini dah bosi de. Dah, deg, terbawa dia jiwa. Itu lo, dia bejat. Itu ni sura iya, ah orang orang. Oh, ya sura bejat semua, kerja yang cajau ya bawa mah, jiwa ni jiwa tu ya. Itu ni sura iya. Ini dia buat mai, ini kata leh buat cecah biru hor. Ini kerja yang cajau wajib dong cide punya. Tukan yang ni biru si ada ini hor dia tu. Nalir, nalir bibi surah surah ini tu dia kaji surah ini merah. Kerja yang jangan jangan pilih ni. Ya suap dia semua tu. Belum si guna jeda lah tu. Tiada dia lah hokun pilih dua jangan cijul dia ni jang.
Aduh, ni nasi misa ya. Tapi belum ada benda yang kita dah lakukan sorang. Tuwa jangan lewat jauh biar deh, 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 kerjaan punya. Tuan itu orang orang sura mai deh, lubi lubi tiaw pe. Nau dor thongja tuan. Ada thong ni mana tu lubi? Ada thongja ni deh. Pura wara, pura bata, jua si deh, lubi tiaw ni tu kemejin ni. Adi luga tu, tema berasa uli dah upir ane, bata ni. Tahun ni mah, era lipat biru tua, ayam tu bau jalan, tu lama piang leh tua ni. Negeri mana tu ayam siang lori, bukan? Siang lori segi baham siro bene. Jadi ada di, mianji pun lah biru. Dua orang bawa dia ada piang tua itu tu, tercium tu kriyan pun jip je. Tiada orang lolo be, adi tempat berada ya kat hari le, adi be, tu yuyu biru hor he, mera. Biro adik kerjaan pun iya tu ya itu orang ni tu ya ini ikat kerjaan ni bos saud titi lih lawalau sih dah saud lih tuh jalan siapa cilek dek kerja bab siang so itu mah berapa bab dah biang saud lih sini saud lih anuan cie biro cecah kaga cie dah leh surau saud mianan yang tiri aku belau cai leh surau dah di mah berapa biro ni pada biro nenek lih pioji lah mana. Pernah aku semua kata, demam berapa hari rumah lara kata asyik. Alam dia mak kau. Menopo bingkai mak demam menopo dia menopo ya. Menata si belut di na bahad diwa kerod diwa. Dedo dan duka menui di sekarang wah wah do berde. Hari dewa wah dia hari dia mak menopo sudah si sudah dewa dia ha. Kau zaman si dia tu ji ke tu me. Dewa dia hari dia mak si ha ji ke me. Tu esok tadi jima tu mereka. Tadi yang cianca ni jom ada outan cara si ni lama jom solusi. Ini buku ye naku si ni dokari ya mielainya. Ubama wenzau nala ye naku tu suai tuare lebih yaji ka si lain itu tu beri. Mielan si nadi ya kau ni, no? Kau ni si mui milosi ye. Ini kau ni si si ye dalam ni lalu lade jauh lade lalu de jauh dia kau ni siapa masih hua, no? Kalau soalnya dah awal ni, soalnya kudu kaku syarap. Mada si alam kau mana? Kalau bukan menopu bingkai mada mana menoti dah menomi ya, mana tasi petani na bahad diwa kerod diwa. Tadah nanti kau menjadi saya wa nu bayi ni. Pungsan duli, senjeng be pungsan duli. Kata debo raya awam madan den. Tua babio do. Di sini sudah dia, terbawa dia di masih dua kaum dalam sini. Tapi yang kaumnya di sini jilin dan sini di sini lama jauh mesulusi. Hari pagi yang naku cina tu karya sen lain lima, ada ubama. Mimi tua yang naku mimi jeha sen lain di dalam jua be. Kau dua kaum yang mesui, tiga si yang mesui, kaum ni si. Si kaum ni lama muda bu. Sekarang ni lomba orang cuma cipta ni dek cima lalu lade lupa jual lade jual lom dia ama kau jual cian dah gup sih dia. Ada lalu ujian lo, asal asal, senjeng begli ni asal nasi dia, sendu jumali asal ni nasi dia, di lo kat hari ni jual biro sudah lah gup siapa kau way lo kor asal asal di tengah. Aku jauh itu gup ujian jauh ni dek. Jauh melu juga dah le, jauh yang dekuga, malah awal sura. Si bandit kurega kata tu bau kupio jen, malah sura ka pali lu, piora, no pemalu tua, ni aji lu, deh beja, malah sura, ni aji. Oh, dari bila bawa nadi aku atau jari sura, si ye ni aji gua di sini ni neva tua, si gelip susian dan sian tua, cuma jana. Dari ni mak ni je sura si ya ni je ku jinjona. Dari ni je sura ni pada biro. Nenili pada dia kau nari di suci biro jojen. Ajar tawa melan tembau thaya. Ajar tawa melan tembau tidan tetau thaya tembi wa karadi. Ewa di dona sarina. Tani kamani naya di dogede. Tiga dalih pada dia langkau. Dewa bapa belum sura, tangan si sura tangan lip si lala, le, no, tangan ujian ujian kita lain misalnya balik, tangan si dia lala, no,
အဲ့ဒါလို့ဖြစ်ပေါ်လာတဲ့တန်ကြီးကပဲသူဖြစ်ပေါ်ရတန်ကိုဖြည့်ရှိပြစ်တယ်တဲ့စေဝန်သားတရားသဘာဝလေးပါပဲနော်တန်ငါဖြစ်လာတဲ့တန်ကြီးဟာတန်ကိုဖြံပြန်ပြီးတော့ဖြည့်ရှိပြစ်တယ်သူကဖြစ်လာတဲ့အညီကြီးကသူ့ကိုပြန်ပြီးတော့စားပြစ်တယ်ဖြည့်ရှိပြစ်တယ်ဒါသဘာဝတရားအဲ့ဒါကိုမြတ်စွာဘုရားဥမာပေးတာအဲ့ဒါလိုပဲတဲ့အင်းဝတီတော်နာစာရိနံအပြည့်ရှိတဲ့အလုပ်တွေကိ
เออหาอันนี้จีบเชิดเดี๋ยวสิ่งอันนี้จีบเชิดเดี๋ยวมะกาวมุบเชิดลาบีสโลว์เชียร์มะกาวมุบมิมิตันนามาเชิดลาบีสโลว์เอ้ามิมิตันนั่งทัวร์ลาเดอันนี้จีจีไปปศุลูดาละเอรีอันนี้จีก้าเลยไปปศุลูพยัมเชสีมาลุสโลว์กูไปพยัมบีรับเชสีเมย์เด้อเราดีเชสีไหนนู้นส่วนใหญ่ตานิกามันนี่เนี่ยดีดอกเดย์มะกาวเนี่ยบัวกูยาวดีที่ดาวเชสีเป็นไหนเนี่ยเด้อแล้วดีบัวเชิดก็จะจูเนปเชิดดามิวเซียดอกามิวเซียงเปียจงวารามิว ถ้าเราเดี๋ยวมาคาเฟ่เนี่ยน้องเชี่ยเลี้ยนน่าสุดโต๊ะกาลับไปแล้วเชี่ยเลี้ยนอะไรปูหลังอะไรเป็นมันอะไรบวกกันอะไรกูจะสิบปีจะสิบดีที่จีจีมามาเชี่ยสิบยังไงเนี่ยเบียบเชี่ยอะไรนี่จีอาเชี่ยสิ่งสูงกูว่าเชี่ยอะไรนี่จีอาแบบกูเชี่ยสิ่งเราน้าเชี่ยอะไรตั้งใจหาตั้งกูเปลี่ยนบีรอบเชี่ยสิ่งเดิมอยู่ กูว่าพี่ลาเรมาก้าวมือเสร็จนี่จี้ฮะกูไปเปลี่ยนบีรอบเชี่ยสิเร่เปล่าเดี๋ยวว่าจะรู้น้าเบ้ชิเม่ดีเจ้าอย่าลีดีกูพยายามตัวอย่าหน้าท้องอย่าหน้าท้องอย่าเจ้าว่าเจ้าอย่าชูในเนื้อลมเสียงน้าดูดวงเดียร์สุดาดิสาเดียร์เชิดเดน้าดิสาสุดาดิสาหัวตาดูแต่ดังระดับน่ะสุดาได้เมียดันชูมีเนื้อตัวเสียงเอาอย่าตาเด็กอย่าตาเด็กมาก้าวต้องอย่าตาลุ่มยศว่าเปล่าฮอลเอาละ แต่อย่างเส้นนั้นเสียเส้นนี้เสียก้าวเนี่ยเลยที่กูเลยไปสั่งทำไปสิสั่งทำลุยอะไรดีได้เวชีเด็ดที่บาลีกับยาลีเด็ดนะกูว่าดาวกูนุ่มยันนุ่มลุ่มเจ้ามาทำไปสุดลุยสิยาจีดองยาไหนเนี่ยตีบีดองมาเข้าบ่าวดีกากาดาวกูจำบูทำบีดองลุยเจเนสิกูดันดามาตีเจเนสิสิบวยากามูยันบ่เนาะเอ็ดรูมยันจูซ่าอัดตรงไปสุดลุยสิเอ็มมาอยากลุยยศสุดลัย เนาะกูก็มีมาเรื่อยๆเนี่ยแล้วเรื่องนี้ผมอยากให้เต็มไปในเรื่องนี้เจ็ดดีไม่ใช่ไหนมูล่ะไม่ใช่ไหนเนาะแต่ที่มาอุจิโนะที่มาพระปารีมาปารีโรมาลาเรดิกาทารีดีเนาะที่มีเสียงว่าจะเข้าหน้าที่คุชีดีแล้วบาลีสุดาที่กาทารีดีผมอยากสอบไปหัวเรื่องข่าวมาตัวเจ้าไม่หัวเราะมั่วหัวเรื่องเจ้าพิลลาลูกเอริพี่เนี่ย เอาเงินเงินพี่เมย์เจ้าอย่าอุ้มยาสวาปยาหอบยาละแต่ยาสวาปยาไม่เป็นพันธุ์ไหนเมย์ลูกสุจาวาสุอะกูดีได้เวชีเดียกาทารีกูยาสวาปยาพายังหอบยาละนะแต่งับเชื่อเรื่องตั้งจีฮะตั้งกูเว็บยังบีโร่เชื่อสิ่งเดียวกูว่าเชื่อเรื่องมะกอมัวกูเว็บยังบีโร่เสียใจเลยสุดาพายังยาสวาปยาที่กาทารีหอบยาละหอบยาจริงเจ้าหนี้ทั้งวุฒิสุดาลิสีเลย อะไรเรนเนสเซบีโร่มาดามาตัวปูบีโร่ที่เวก้าปูบีโร่ลินเนตัวเด็ดตัวชีเลยแต่ยังที่จะมาประกาศทารีดีกว่าชีกันบีโร่จะมาประกาศอัตถกาดาสักพันสุเรนยามาจัดดีกาทารีกูปัจจุบันว่าอะไรสุเรนนี่ดังวุฒิเลยว่าเทดุนบีโร่ตัวพบยาเลยดีกาทารีหัวใจเนี่ยจังว่าปีเดบังตัวนู้นอารมณ์จ้าบุบีดาผมยังสวาบยาเลยเด็กก็ติดตาอย่างสุดาชีเลยเอาละแต่ข่าวดูว่า โอ้เชื่อวิสัตว์จะตัวใหญ่ละเลยอันนี้สวาบยาเลยเด็กก็แต่งงานในวันนี้เด็กก็เลยชอบบีดอลูดาวาชาร์เลยเอาไว้ซาดันดีได้ลูไลดามยาเลยแล้วก็ว่ากูชัวร์เลยก็ว่ากูชัวร์เลยหมดแต่เอริพเชนซ่าก็คัดทูรูชิดดาวลาวชีเลยเด็กแล้วลีจ้าแล้วตัวตุ้งยิ้มเอาอัดได้แล้วลีก็ติงท่าสุดแล้วดูแต่งงานลูเด็กก็จะเอริแต่งงานตัวบีดอลดาวเนี่ยเอริอาซาแล้วเนี่ยยิ้มอับชีเดลูก้า นั่นกูยังมองมองนี่เว้ยแม่เต็งงานสุดอ่ะกางดีจีน่าสุดอ่ะเอริพเชนซ่าก็นั่นกูว่าทูนี่ละกางนุ่มพยัมเชียบีโร่ทูทาวบีโร่ชีลีดพยัมเงียบีโร่ตีตีชายพยัมบีโร่เจียทาร์อ่ะอุ้ยซ่าโอบีโร่ก้าวนี่แล้วเนี่ยเอริพเวกูพยาร์อ่ะยังหนูว่าทางอ่ะอุ้ยซ่ามาหัวหูอ่ะทางเรื่องว่าอุ้ยไปงานทูเล่ทูเล่ชิดดาวไม่ชิดเลยกูเนี่ยอ่ะยังนุ่งยันนี่เลยกูร้องร้องชินี่ มาหัวหูเอร่าเอริเต็งงานเอริอุ้ยซ่าอุ้ยลูกทาร์อ่ะมองนี่ดูเอร่าตีชาลูกทาร์อ่ะ
อะดอมาตัวอยู่ล่ะเนาะตะโบจ่าเนาะวิสาโหกั้นจี้เนาะนุญญะเนาะดาลิโหตัวยังจ่ายนี่เนาะหุล่ะเนาะก้าวหน้าเนี่ยตุ้ยอ่ะล่ะเลยเวก้าวๆเนี่ยโหลตะคาตะลีเปียวโหลไม่เอาตะเนี่ยไอ้โหลอุยลีเนี่ยป้องมีเอ้อน่ะเนี่ยดีติงกันดีวิสาลีโหซูยันนี่โหกุญจีตองพี่แล้ววายพี่แล้วฉุบจ่าล่ะบ่ติงกันฉุบฉุบพี่ๆสรแล้วไอ้นี่ญาติงกันนี่โหข้าวพี่แล้วมะเนี่ยจ่ายเว้ยเมย์ ตุ๊สีเดิมยันตะโบจ่าอะล่ะผิดจริงတော့ไอ้นี่ญาเนี่ยอาสาไม่จีย้อกาผิดไปแล้วญาตุนยิงเปลี่ยนတော့มูเลยโมเลยอ่ะไก่ว่ามาเสียยาเนี่ยတော့อมิ้วชะจ่าล่ะมั้ยเนาะบ่าลงมั้ยบ่าลงมั้ยบดุมากันติกรรมอะไรผิดไปได้มั้ยโหลเราเปียวโหลไม่เอาไม่ได้จ่ายดีติงกันนี่เว้ยมั้ยโหลตุซินตาล่ะโมเลยอ่ะ ไอ้ดิงง่ายะปอมาซวยลั้นหมู่ဆိုတာရှိတယ်ไอ้ดิซวยลั้นหมู่อ่ะอัญญิอัจฉิเวอ่าไอ้ดิอัญญิอัจฉิอ่ะบดุตันตันมาเปลี่ยนแล้วตุตันตันมาผิดนี่ล่ะตาญาณตะบ้านนี่เนี่ยอะหมายยีขัญญะญะหลุတော့ပြောလို့မရဘူးသို့တော်လည်းပဲဒါလေးတွေอ่ะပုထုတင်တပါวะဖြစ်တတ်တယ်ဗောเนาะအဲ့တော့ไอ้ดิอัญญิอัจฉิอ่ะยะหันဆိုပြီးတော့လည်းပဲตัญญาဝင်ไปมาတော့မဟုတ်သူဟာသူตဘောသူဆောင်ပြီးတော့ตั้วมาပဲလीဘာဖြစ
ตัวเยดีโยกละกงมีโชบิโรเจียนยดาดีดังนี้เจียนยดอไปเช่นมีสีดอกบูชอดาตั้งกี่กับเชดเอ๋ปอตั้งอะไรอากงโนวิบันไปเช่าบิโรยูยามเอ๋ปอแล้ววิบันไปเช่าบิโรยูยามเอ๋ชัวร์ดีตั้งอ่อนี่เด้เด้งับเจียสีโอยันเนี่ยลู่นี่เด้ลู่อ่อนี่เด้เด้แล้วผมยังสอบเพียดีว่าตัวดาบินยันเนี่ยจ้าเด้เด้ดาดมาบักทักทักอะไรมาพูดยาละบ่เนาะแล้ววันนี้เราเส้นอะไรจีด ตามใจดาบเช่นแม่เนี่ยดูเลยลูกยูยูตั้งส่วนเนี่ยเราดูอ่อนนี่เลยลูกอ่อนนี่เลยเด็กเราผมยังสอบพี่อาร์ดีว่าตัวดาบินยันเนี่ยจ้าเลยเด็กดาดมาบักทักทักอะไรมาพูดยาละบ่เนาะแล้ววันนี้เราเส้นอะไรจีด ถ้าผมยังรู้ผมยังสอบพี่อาร์ตสาเดียผมจะรู้ที่ตั้งอาเด็งงานกูยังให้ลุยเนี่ยจ้าเลยสูบจีล้วนเลยเด็ดติงงานเนี่ยมาถ้าผมยังสอบพี่อาร์ตว่าตัวดาบินยันเนี่ยจ้าลูกใช่เลยโอ้เอราวมาวิบันยันเนี่ยอุมาคุยยันเนี่ยโอ้ตีวิสุลุชิมจีซี่อาคุยยันเราเอราเนี่ยมีสอบพี่อาร์ตลูกใช่ดาวคนนี้เล่าหนีเลยขจรอิตาลีอาตีว่าตีรับพยาวตรงสุดตุ้ดีดานะบีเจ้าตัวเลย เอริจ้าตัวมันจะสอบพิจารณาดีดังกูวิบังเวนปีเราเอริมาบ้าเจ้าคนนี้ใช่ท่าทะเลหรือมีหรือไม่สอบพิจารณาเอริดังกันเป็นเสียงจังหวะดีเดียมาตั้มเช่นนี้เลยเนาะถ้าเจ้ามุดดีเจ้าอยากดีกว่ามีหรือคนนี้เราใช่ท่าอย่างไรเอริมาเอริเจ้าอยากเนี่ยปฏิบัติสอดว่ากาถาเลี้ยวหัวเนาะตั้งอันเช่นอะไรอันนี้จีฮะตั้งกูเป็นเช่นสี่เลย เออดูไปมีมีการพิจารณาเรื่องมะก้อนในสี่ดีมะก้อนในอับจูเรมะก้อนในเอลูดีที่อันนี้จีดีลูกสุดเลยมะก้อนบุตรยาดีครับเชื่อบ่อยามีมีอุบัติเหตุบีร์ร้องเชื่อสิ่งเลี้ยงไม่ถูกขับไปเลี้ยงไม่ดีได้ไปยังเนาะยาตาวามันลันตะบูดายาแต่ตะบูดายาจะมีว่าขาดดีเอ็มวันดีร้อนอาซาดีเนี่ยตานิกามานิเนียนดีดูกระไรมาด่าเจ้าเขาเนาะตาลียาตะบูเบียวเจน่ะเราถ้าเบียวเจนเนี่ยตะบูก้า เนี่ยสวาบียาเย่เนาะดีตนายามาลงชั้นเจนออกมือเลยนาตีการนี้อันนี้ทำมาตรงลูกชาวชาเสียเขาเนี่ยชี้นี่กูมีเอาห้องในนาฬิกาตัวเจ้าลูกอันนี้กาถาลิกาช่วยพิจารณาเจ้าเนาะกาถาเนี่ยเนี่ยแค่เดียวเท่านั้นที่กาถาเขาอยากจะเจ้าหนี้จังวุฒิเลยว่าเจ้าจีเนาะเจ้าหนุ่มเนี่ยสวาบียาเลยเถอะก้า พี่อาพูดมีการละสวัสดิ์ไปเราพิมพ์ไม่รู้เทมาเลยแต่วิธีมีอยู่เลยมาหน้าตาบีโร่เมื่อได้ยังบีโร่แต่ไม่ว่ายังจูเร่แต่ก็ยิ่งเดียวสิเนี่ยหน้าตาบีสุลุยสิเมื่อได้ยังตัวเล็กเชฟจูเดปูราหูยังชาบีโร่ซาตาวเดนวารีเลมวยทาร์เลยบ่เอ็ดลูดูว่าเชยในบ่อที่เช่าลงดีโลเวนดีลาลาดีโลเวนซาตาวลาลาสุร Mereka membayar, tapi misalnya,
จ้าวรอซวยดาบ่เนาะไอ้อซวยอ่ะทุกข์ไปมาดีอตามาบายมันซ้าหน่ายหมู่ยะตะตนาแลจ้าวเสียก้าวเนี่ยเอ้อน่ะเนี่ยตะนี่တော့ไอ้ตะกายีอ่ะอตาดิอกุโนยาวบีတော့ตู้โบจันดาเนี่ยอตากองๆเลยเอ้อน่ะโหไม่มาโหไปเลยย่อถ้าโหเฉะงาจีตั้วชูไล่โหไม่เปลี่ยนลามาซ้าไม่เฮ้ชูတော့ไม่มาโหไปได้แล้วตู้จีตั้วชูนี่โหมาตู้เยตังเงินจีนอ่ะยောက်ล่ะ ยောက်ล่ะပြီးတော့အိမ်မအဲ့တဲ့ယောက်လာတို့မိသားလေးယောက်မှာတမိမဖြစ်တဲ့လူကမယောင်းရဲဘူးမိသားလေးကမရှိတော့ဘူးဒီမှာသူစားဖို့ချက်ချက်မဲ့စေတန်းလားဒါလေးပဲရှိတယ်ဒါတော့မပေးဝင်ဘူးမယောင်းရဲဘူးအဲ့တော့တကယ်ချင်းဖြစ်တဲ့လူကအိမ်မအဲ့တဲ့ရလဲယောက်နေလားငင်းကောင်းကလည်းမရှိဘူးဆိုတော့ကိုင်ဘယ်လိုပဲဖြစ်နေနေဒီမိမတော့ပေးရဲမှာမဟုတ်ငါစုအတင်းပဲငါငါယူသွားတော့မယ်ဆိုပြီးတော့ငါတကယ
tamen ku ge shu lo tamen bwe u bian pi lo chi lai de kha ti lo ame da hin ga ma ba o sa jin na ma ba bu shu lo sait ga so ma bo no de u sa ga tot tot chao sia kaung ne lo tin ne di a sa taw ga ni a sa taw ne patat pi lo jaw me so yin jaw sia sa ga di mya ji shi khana le lo so bi me lo le be sait ko alon hlwan mo nai sa de taw de chin ya de ka dan ga khana le be khana le be da mae ai khana le ga sait ko alon hlwan mo nai de ko sa chin na ma sa a bu ko ma sa chin na ri sa a de so yin alon sait sin ye de no sa chin na sa a do me so yin taw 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 myu ni de bo sait the ma sa a do le ta law ji ma hou la ba hou hou la a sa taw ye sait ko hlwan mo bon ko byo da no အခုကြည့်သူဘလောက်သူ့လွှမ်းမိုးတာကိုခံရမလဲဆိုတာဆက်ပြီးတော့နားထောင်ကြည့်မျက်နှာတစ်ခါတည်းတန်းပြက်တယ်ဘာဖြစ်လို့အသာမရှိရတော့အကျိုးအကြောင်းပြောပြတော့တင်းတကယ်ချင်းယူသွားတယ်အထင်အဓမ္မယူသွားတယ်သူမတားနိုင်ဘူးတားလို့ကိုမရဘူးအဲ့ဒါမိမလည်းရိုက်လို့နဲ့လို့လည်းမဖြစ်စိတ်ကရမ်းတော်တယ်ငါအသာမပါဘဲနဲ့တမင်းမစားဘူးဆိုတာနေမသိဘူးလားနော်တခါတည်းဘာလုပ်လဲဆိုတော့တမင်းမိုးကိုတခါတည်းပြန်သိမ်းခိုင်းလိုက်တယ်ပြန်သိမ်းခိုင်းပြီးတော့နိုင်ရမှာထိုးထားတဲ့ဓာတ်ကိုတခါလဲဆွဲထုတ်ပြီးတော့အိမ်အောင်ဆင်းသွားတယ်တဲ့ဆင်းသွားပြီးတော့အိမ်နောက်ဖေးသွားပြီးတော့အိမ်နောက်ဖေးမှာနွားတွေမွေးထားတာရှိတာ ਉ အနွားတကောင်ရဲ့ဗဇက်ကိုဖြဲပြီးတော့ရှားကိုဆွဲထုတ်ထုတ်ပြီးတော့အဲ့ဒီဓာတ်နဲ့အရင်ကနေတခါလဲလှိဖြတ်ချလိုက်တယ်တဲ့ကြောက်ရကောင်းတယ်နော်ယတဒနာဒီခေတ်ဘိုးတောင်ဆိုးသေးတယ်အစိမ့်တောင်စားနေကြတယ်နော်နော်အစိမ့်စားတဲ့ရင်ကျင်းမှုတဖြည်းဖြည်းနဲ့ထွန်းကားလာတယ်ဒါလူလောကကြီးရဲ့ပျက်စီးခြင်းရဲ့လမ်းစာပေါ့နော်စိတ်ဓာတ်တွေကခေါင်းဆောင်နေရနော်စိတ်ဓာတ်ယုံညံ့တဲ့ကြမ်းတမ်းတဲ့လူတွေများလာလေလေကြမ်းတဲ့လူတွေလည်းပဲအနေနဲ့အများတော့ရိုက်ခတ်ခံရမှာပဲဥပကောလုံကြုံအောင်လုပ်ပေါ်နေကြဖို့ရှိဟုတ်လားယုံမာတဲ့လူတွေကြမ်းတမ်းတဲ့လူတွေများလာလို့ရှိရင်အကျိုးဝေးတွေကလာပါနော်အဲ့ဒီအကျိုးဝေးတွေကလာလို့ရှိရင်ကောင်းတဲ့လူတွေပါရိုက်ခတ်နိုင်တယ်ဟုတ်လားအခုသူအလွန်ရက်ရက်ဆက်ဆက်ပေါ့နော်နွားကိုအသက်ရှိတယ်လို့တောင်သူထင်ဟမတူဘူးပေါ့နော်အနွားခင်ဗျာတခါတည်းဝေးရလဲသွားတယ်ဘဇတိရသွေးတွေကဘိုက်ကထွက်တဲ့ရည်တွေလိုတလဟောကြလာတယ်။ဒါလေးသူမကြည့်ဘူးတခါလဲအိမ်မောဒေါနဲ့မောနဲ့တက်သွားပြီးတော့မိမကိုအဲ့ဒီရှာကြီးပြစ်ပေးလိုက်တယ်။ရော့ဒါကိုတခါလဲမိကင်းနောက်ထောင်းထုပြီးတော့ကြက်ပြီးဆိုရင်စီဆန်းပြီးတခါလဲပြင်ဆိုတော့ခိုင်းတယ်။အဲ့ဒါကြက်ပြီးဆိုတော့အဲ့ဒီနွားရှာပေါ့နော်ပူပူလောလော။အဲ့ဒါကိုတမင်းနဲ့စားမယ်ဆိုပြီးတော့အဲ့ဒီနွားရှာကိုတုံးတစ်ထားတာလေးကိုသူ့ရှာပေါ်ကိုတင်လိုက်တာလေ။သူ့ရဲ့ရှာတခါတည်းပြတ်ကြတယ်တဲ့တူသောကျိုးကိုပေးတာဟုတ်နော်အစွမ်းထက်တယ်နော်ကြမ်းတမ်းတဲ့စိတ်တွေကလည်းဟုတ်လားခုတင်လေးသူကြမ်းကြမ်းတမ်းတမ်းစိတ်တွေဖြစ်နေတာအရှိန်တောင်မသေးသေးဘူးနော်နွားရဲ့ပုံမှာသူဘလောက်ရဲဆက်ဆက်လှုပ်လာလဲသူဘလောက်ဒီစိတ်ကြီးကဒီလောက်လှုပ်နိုင်သည်အထိမပြင်းထန်နေဆိုတော့ဘလောက်တောင်ပြင်းထန်မဲ့စိတ်ကလေးဆိုတာကိုစဉ်းစားကြည့်ပါနော်အဲ့ဒီစိတ်ကအကျိုးပေးတာပဲမေသာတုံလေးရှာပေါ်ရောက်ရောသူ့ရှာလည်းအရင်ကနေပြက်ကြတယ်တဲ့တခါတည်းသွေးတွေထွက်လာပြီးတော့ဘလောက်နာတော့နော်ရှာမှာဖူးပေါက်တာတောင်တော်တော်နာနော်ရှာကြီးတစ်ခုလုံးပြက်ကြတယ်ဆိုတော့ဘလောက်များနာမလဲရောအဲ့တော့သူမတ်တက်ကိုမရက်နိုင်တော့ဘူးတုံလုံးလေးလဲပြီးတော့မနေနိုင်ဘူးဘလို့နေရတော့ဆိုတော့နွားလိုပဲဝဲဥကုန်းပြီးတော့អော်ရတယ်တဲ့တင်းချာချာလှုပ်ပြီးတော့អော်တာတော့မဟုတ်ဘူးသူ့အတူအတန်လေးထွက်နေတော့တာနေမှာပေါ့ခံရခက်လွန်းတော့ဟုတ်လားအဲ့ဒီလိုမျိုးအိမ်ထဲမှာသွေးတွေနဲ့မြေမကောင်းကျွမကောင်းအနေထားယုံတွေကြမ်းကြမ်းထန်ထန်ဖြစ်နေတော့အိမ်မှာဖြစ်တဲ့လူကသူ့မှာတူဒီသားလေးရှိတယ်။အဲ့ဒီသားလေးကိုသူစိုးရင်ဩ
จีดาลงเจ้าเนี่ยมีเงินเป็นถ้าพับชิดเลยไม่ตีวูเจ้าเลยเจ้ามาบ่เนาะเอ้ยในที่มาจีอาบาลูดงสุดตู้ตาวงาตาเมื่อพี่ลงเชียงใหม่มาก่อนเนี่ยสี่เดือนตู้จูบีหนีบีเอ้ยทำเมื่อที่วูมีเงาลามาลามตีวูสิ่งไม่เชี่ยวถ้าจะดีเฮนี่จีโลใครเนี่ยแต่ไก่ลูกมีลูกบาลูกอะไรเด้อเนาะเอ้ยในที่ตาลีอะไม่ยัดใจดงเจ้าตะขาเรียบจีเด้อไปยาวดงสุดแต่ก็ดูจียาวตัวเลยเด้อ แต่ก็สาเรื่องมาจีทาร์โรเจมี่ยี่ปีอะไรเล็บชิ้นชิ้นไม่พอเนาะแล้วดีพี่เอชูยี่ตัวบีเนี่ยน้องมาไม่เอ้าตาวแต่ก็ตัวบีอุปยันยันเดินโลดอะไรพี่ไหนเนี่ยพอเอาละแต่ก็ตัวบีเอาเด็กขาดเจอไอ้ดีกเลียบาลูดงสูบเบรนเดนชูเบรนเดนเนี่ยแล้วเบรนเดนบีชูเบรนเซียยี่เนี่ยตัวมีเนี่ยยาบีโรตัวไอ้ดีแต่ก็ตัวบีมาเป็นชิ้นชาบีโรนี่เลยจ้าโรละน้องเด็กตอนนี้ตัวมีดีมวยอะไรขาดเจอไอ้ดีตาตัวมีดีก็ เพื่อจะดีพี่เด็กตาวิธีอุปยันบีโร่ในน้องจ้าจ้าได้ชีเดอเมจีที่วันนี้แหละที่มาชีเราเอาละเอานี่ตัวยาตาตมีเดียตาวิธีมาชีช้าจ้าเพื่อจะอะไรคนนั้นวันนั้นตาตมาเยตตาตอดดจีวีตัวนั้นแต่ก็ตัวบีมาเป็นเจนเจ็ดเอานี่ตัวยาตาตมีเดียกันยังสวาบยาบุยังจีนอยู่จ้าเลยยังสวาบยาเยตบีตาวกาลีเช่นนี้จ้าเรา เอานี่ตู้ยาพี่ยูโอ้มาดูยาพี่ยาพยายามมันดีพยายามมันดีแต่ก็เลยจีลาบีโอลาบีแต่จะเอาของตรงจีสุสเดนนี่เนี่ยน้าพี่ก็เขาดีตาวิธีมีว่าขบีรถทำให้บีเนี่ยยาสวาพยาก็พูดมีอะไรไม่ได้อะไรก็น่าจะไม่ชูบีรถแต่จีก็มาตาดมีเด็กตาวิธีก็ยังเข้าใจนะเอาละแต่ในตาวิธียาบีชุดเนี่ยยาสวาพยามุชีเดตังอะไรอยู่เป็นบีรถสังเกตตาดมีเด็ก พี่เรามีสวาพยาก็เช่าเดียร์มีสวาพยาเดียร์ทำมีสวาพยาก็พี่เราดูยี่พี่แต่เช่นเสียมาพี่ก็ยี่เว็บพี่เราดูเดียร์สีว่าปะเนาะมีวารีมันตีกันมามีวารีด้วยตีบีมาจีจูพี่เราเล่าได้เรื่องมันตีกันเล่าได้พวกเขาเนี่ยลูกสุนัยเนี่ยอาดูอายุพี่เราเก่าอย่างเราแต่พี่ด้วยยี่เว็บพี่เราด้วยลูกเบียร์ว่าแต่มีสวาพยาสมมติพี่บีบีสุดมีสวาพยาก็พี่ด้วยนุ่มอ่อนนัดเดียร์เขาไปว่าลูกเต้ามันลูกเรามีสวาพยาก็ ไอ้ดีกายอยู่จีบอยู่เตียหอนกระทำเนี่ยบุหอนเนี่ยดีกายอ่ะดีกายจีลาบีเนาะแต่จีอยู่โอ้ปกุรีด้วยลงเขาเนี่ยดีดนาลุสุนัยเนี่ยแต่เสด็จด้วยมีราคาเจเนลุรีด้วยเลยเป็นเขามาบาเวลุบาบลงส่วนเจเนลุรีเลยอุจาออกมาเวลีแต่จีอยู่วับพี่ออกมาเวลีเนาะแล้วมีสวาบีอ่ะเป็นลูกพี่อะไรสุดแล้วปันดูเปล่าตัววัดดันดี เชื่อมาบุรีโตสเชื่อมาบุรีดาซาบีเชื่อมาบุรีดาปิซาติอุบัติดาองค์โยกามุขีซาติเทดีปาทิยามปิซาดีนาวิจดีเด็ดปัทมากาดาเลียอันนี้แบบบาบิโอนุสุรมตระกาจีเด็ดด้านนี้ยังกูเข้ามาตอนเดินดีปันดูปลาโตวะจุยอารมณ์ตีเยาวาลีลูอดีพิบีเด็ด ตีอยู่เลยเสียงบีโรว่าบีโรขนาดนี้จุยรอมเอจุยการนี้ตีอยู่เลยลูกชิ้นนี้เด็กเขาเด็กเด็กเขาเลยตีเป็นโมจิแล้วเสียงเราเสียงนี้ชัวร์นุ่นุบิบิตีอยู่ดีชิ้นเดียวเนาะเสียงอาจจะลีดจารับลูกชิ้นเดียววาจินเนี่ยขนาดนี้จุยรอมไม่สุดละมันรู้ยากนะบรรทุกปลาตัววะจุยการนี้ตีอยู่เลยลูกชิ้นนี้เด็กเต้ยเฉยเลยละเชื่อมาบุรีดาบิซาเดอุบัติดาเต้ยเต้ยอุบัติดาอันนี้มาเชื่อมาบุรีดาบิซา เดี๋ยวนี้นี่มาเดี๋ยวมาบุรีดาบีซาเดี๋ยวเมียเดี๋ยวมันเด็กอะไรแบบอุบัติดาวันยันบีโรเชียนยันนี่จะบีเดี๋ยวเมียเดี๋ยวมันเนี่ยเต็นหน้ามาวันยันนี่จะบีเดี๋ยวเจ้าดองเจ้าเสียก่อนนะทีนี้มาเดี๋ยวเมียเดี๋ยวมันสุดละเต็นสามบีโรเปล่าละเดี๋ยวเจ้าเดียวเปล่าละเดี๋ยวเราไม่ใช่ยังเนี่ยด้วยเนี่ยบีมีเนี่ยบีโรเปล่าละเดี๋ยวเจ้าเนี่ยใช่ยังเนี่ยเต็นหน้ามาวันยันนี่บี ถ้าจีไรยันตีเนี่ยชดเนาะดีจริงยังยี่ยังดีไว้หนีบีองค์โยกามุขีสัตย์ดีจริงจะสี่จริงยังจะกล่าวว่ามาเต็งยังหนีบีโอ้โจรสกันเลยที่ชนะเราเนาะเบิดกล่าวว่ายังเนาะจะสี่จริงยังจะกล่าวว่าเนาะปาริยามีสัตย์ดีน่าวิจิตรเอลูเดมันลงขี้วัวตัวยังกันดีมาเต็งด้วยจีข้ากันเลยไม่ชีเดียวเลยขี้อะไรตัวอะไรไม่ได้ไม่เต็งมาจีข้ามชีเดียวเลยฮะ สาลีลีจองเนบีเมลูอารมณ์ปนเวนเช่นเช่นเนาะ
ตะกาจีเด้อคู่เฉยมาเต็นหาจุยร้อมแม้ตีเว็ดตีเว็ดโหลผิดนี่ดิเต็มเม้ตะมันนี่ก็แลเต็นหน้ามาวายๆเลนี่ดิโซยโซราเต็มเม้อะชีอย่างนี่ก็แลอกုံลงเต็นหน้ามาเมียนนี่ยะเลยปัจฉิจินเนี่ยตะกาวะมายောက်นี่ดิปัจฉิจินเนี่ยตะกาวะเนาะไดแม้โลไอ้ขี้โหตั้วเนี่ยญามาอะกูอะราปิวอ่ะแม้ยิกขาทุกข์ก็แลเต็มมาไม่ရှိหูเด้ ระดีเนี่ยมาอุเซนโดดีกาถาลีดิโหงเงยยวยได้หลูอะยังนี้โหตีกองป้องเล่ไม่ผิดตีได้หลูดิแล้วเวกูอ่ะกูไก่หีอองสิ้นซ้ําเลยส่วนเนาะแลสิ้นซ้ําโลยาล่ะเวดาก็กูตุยได้ด้วยบนมามูตีดาบ่เนาะโหมะกาดิว่าเมญีโดสุรุษิยไปตะโดจ้าวกว่าเลยเซเวนยูตะเป็นปอกล่ะดาโหเนาะขณะนี้ยังเตียก็ไม่หลูสุดีอิติตุสิทธิ์แท้มาเทียนหมัดตาเต็มไอ้ไอ้อย่างตุ้ยไล่ตาเนี่ย มันนี่ไหนมาไทยไหนไม่ใช่เด็กผมถามว่าตัวเราเนี่ยเราตีดีเราเราไม่เข้าเนาะตัวเราเนี่ยไม่ตีดีไปมันรู้ตีย่ามาเราเลยเว้ยตีชาเว้ยปอตัวเราเนี่ยไม่จุยดีไปมันรู้เลยจุยย่ามาเราตีชาเว้ยปอไอ้ลูกนี้เนี่ยกูอึดอ่ะโอ้อวันวันยาพี่อ๋อตัวอีเมื่อเช้าเลยดุยลูกเราอย่าเลยวะเนาะพี่เราเนี่ยสวัสดีครับลูกเสียบีเราไต่ต้นเราดุริยาคาถาต่อกรอฮีดีบ้ามาเดินเราคิดบ้าวายมาปันดีดอบวา นี่ดันดันมาลอันเด็กกันเนาะเด็กบ้าอริยาบุเมอุเบหิตีเด็กต่อกรอฮีดีบ้ามาเดินเนาะต่อโดนทุ่นเต็นตีอันเดนเนาะมิมิยาดีบ้าอากุยาดีอุดอจงกุกรอฮีพิวล้อสาธุกัสกาลีเนี่ยเสียสบีรอดูยามาเนาะแต่กาจีเต็นยาจีเนี่ยก็จีโรเมตียาเดียรูปเช่นเดียบีเต็มเอเจียงเดียกาเลยกงลงวันวันเลนี่เลยอภิเษกจริงยาตะกาวามาเต็นยาวเดียบี แต่เมื่อเต้นด้วยอากูอยากยิ่งขาเลยไม่ใช่หูเลยถ้าจะมีสวาบิลุเสบิลุได้โดนด้วยกูด้วยอากูอาราจิวามะจงหูจิวบาร์เลยจงสุดาละเป็นเลเรตบุเดียเรามาชีเรจงดาวจีเวนะเนาะเท่าอย่างดีอากูอาราจิวยาโก้พอนยนะบ่แล้วเป็นเลเรมาเต็มบ่เปลี่ยนลุลีเมาลุแล้วเลี้ยงกูกระตัวยินเนี่ยจงลีบ่ยาวตัวเลยส่งโอ้โดดีเหตุไม่ดีหูเหตุอากูอาราจิวาเลยบ่ เออหนูไปกู้เย็บว่ามากู้ด้วยมีกู้ยาจ้วงกู้ได้เลวยาเมย์จ้วงกูตีสาวบาลุเปล่าเนาะไอ้ที่จ้วงสุดาเลยบาลุเปล่าเราที่การเราคุดูกามุกเปล่าเราบาเป้คุดูกามุเรามามาเนาะที่การจะต้องยาวเปล่าเนาะจีนยาลุสุนัยเนี่ยบ่เนาะแม่ยังปุ่นยังโน้ลุมิวได้บ้านเช่นนั้นกูตีนายมีนายดีที่เส้นนั้นลุมยามาเรียนยังกูยากันไม่ช่วยเนาะไปรู้มาไม่เปลี่ยนสีนายเนี่ยจ้วงมาหูยาวต่อเรื่อยลุสุนัยเนี่ยบ่ อากูอะไรอภิวาทตรงจ้องเนาะอะไรกูไม่รู้เสียบีดอมยาสวาบีอะไรโดนตรงสุดหรอใครบังวายมาปันดีดอบวานใครบังยามยาวายมาอาทุไลบาเด็บปันดีดอนยันสีดีบวบเชื่อบาเนาะยามยาสันสันอาทุบีดอดีนยันสีเดือดเดียวพี่อ่างลุไลบาลุเปล่าละแล้วดาโรเด็กอะไรมาเราอุจิโนกูเล่าในเรื่องลงงานเนาะเอาเงินเงินจ้าเนาะยามยาสันสันโจซาบีดอโกโกโกมันมันกังกังตีเดือดเดียวพี่อ่างลุไลบาลุเปล่าละ เราดีจะกล่าวว่าอันนี้เจ๊เช่ไม่ใช่เชื่อลมยาวแล้วอันนี้ดันดันมาล้ออันนี้กันโน่เลยนี่ดันดันมาล้อเลยแล้วอันนี้จีดีกูเพ่ทุบบีโร่อันนี้กันโน่อันนี้จีกินดีพี่เว่ยที่บ้านอริยาบุเมอุเบหิตีอริยาบุเมอริยาโดดานเนี่ยยาวยาพี่ตัวที่บ้านตัวดาวตางาบงลุสุดเลยมีมีเด็บจะมาบีกูอุเบหิตีเต็งกายลิเมยาวลิเมเลยแต่กาตัวอันนั้นพี่อย่างหัวละไม่สบายตัวนะกูกู เมียนเมียนโจซาบีโร่อดีตยังสี่อย่างลูไลลูอดีตยังสี่ลาบีสุลุยเชียนแล้วมาก้ามูดีกูเพ่ควานในลิ้นเลยเออลุยสุลุยเชียนมาก้ามูสุดเลยอันนี้จีกินลิ้นเลยอันนี้จีกินลุยเชียนเต้าผิวเชียนเนี่ยตันเชียนเนี่ยปกุฎียาวยาโป่งลุยสุดเลยแล้วตัวดาวตางาโป่งสุดเลยสี่เลยยามาบีมาเอาละตัวอริยาปกุฎียาวอะไรปงทานะเอริโกยาวลิ้นเลยลุยสวาบีตัวหัวละแล้วดีกาทารีก็เลยไปปีเตอร์บังตัวอันดูตีชาสี่จีเมสุเย เสียหัวเลยเด็กกาถาเนี่ยคุณเอาหัวเลยกาถาว่าเสียบีรถด้วยจีเมสุเลยเชียนมาลูไรดีต้องรู้ชาวชาวเวียเฉียนเดียวยินสัญญามาพิจารณาอะไรกูกูว่าจุดเด่นน่าเลยบีรถสุดที่เรียกเสียบีรถเส้นบีอ่ะไม่รู้สิมันทำอะไรสุดท้ายเอฟซีอยู่ดีเดียมาตัวใหญ่ปะเอาละเดี๋ยวลิเดียรู้จุดอะไรไม่เดียท่าสุดท้ายยาวจะเอามาไปดิเนาะ ดีไหมไอ้ยี่อย่างดีไหมเนี่ยแต่มันดีวันวันเรียนนี่เราเลยจงใจเอาออกมาไปดิแล้วเบี้ยซีจีเนี่ยถ้าเขาว่าเลยถ้าเขาไม่รู้จริงเลยใส่ยาวใจเอาออกมาไปเขาละ
เอริจิมาโกดอากูยาจิคามาปาบูชวยเนาะดาอะยังโกเวตงลุจอกจาจาก้าวเนอะนิทาตะคูผิดเมบ่เนาะเอริโลမျိုးไม่ผิดอ๋อโกดอากูอาราจွန်းโกลุ่ห่าเมอากูชายะเมบ่เอริอากูโกบลุชามะตรงซุญัญญัญจูซาเดคิบันวายามะปันดิโดบ่วาญัญญัญจูซาปิรอญัญชีเดลุผิดอ๋อลุ่เดอะโดดาก็บ่าเปียวดาโดญัญชีเดลุซุดาอะดิกะก็โกบ่ากูขันดาเยมะตีเมเดนิสะตะบ่ ก็หมดเนี่ยตะบ้อไม่พูดเลยเสร็จดุขะตะบ้ออนิจจตาระเก็บไปเลยเสร็จอนัตตะตะบ้อฉิงามဖြင့်ดียุคนั้นเยลักษณะเยตรงมาโกตีได้มีเนี่ยญาณโหดีเนี่ยมาปัญญาရှိတယ်ดีญาณရှိရင်ปัญญาရှိတယ်လို့ဒီကနားလည်ရပါဘို့ဒါကိုရင်းချအောင်ပွားများလို့မဲ့အစဉ်ဖို့ဆင်းရောက်ခဲ့မယ်ဆိုတော့ဒါတော့အတိုင်းထက်အလွန်ဉာဏ်ပညာရှိတဲ့ပုဂ္ဂိုလ်ဖြစ်သွားရတယ်သူကတော့စိတ်ချရတယ်ပေါ့เนาะအဲ့တော့ဉာဏ်ဉ
ကိုယ်ကိုယ်လှုပ်လို့မပြောဘူးနော်သူကခိတ်မှန်ဝါယမမြန်မြန်စူးစမ်းလို့ပြောတယ်ဒါကအဲ့ဒီတကကြီးကမကြခင်မှာပဲပြည့်စီတော့မဲ့အနေထားကြောင့်မလို့မြတ်စွာဘုရားမြန်မြန်လို့ပြောတာလို့ထင်မဲ့ဆိုရင်ထင်ကောင်းစရာရှိတယ်ဒါပေမဲ့အဲ့လိုတော့ပြောလို့တော့မရအလုံးတွေ့လည်းမြတ်စွာဘုရားမြန်မြန်လို့ပဲခေါ်တာများအဘလို့လို့ဆိုတော့အခွင့်အရေးကဘယ်အချိန်ပြည့်စီမယ်ဆိုတာဘယ်သူမှမသိနိုင်လို့ ငယ်တဲ့လူတွေလည်းမြတ်စွာဘုရားနှင်းနှီးလို့တော့မပြောဘူးဟုတ်လားအမြန်မြန်ပဲပြောတယ်နော်အခုလောဆယ်ဦးဇင်းတို့နာဂသုတ်တံဆိုတာကိုဟောပြနေတယ်အဲ့ဒီထဲမှာမရောက်ဘူးတဲ့ရက်ဒေတာကိုရောက်အောင်သွားရမယ်ဆိုတဲ့အင်္ဂါရက်တစ်ခုပါတယ်အဲ့ဒါမရောက်ဘူးတဲ့ရက်ဒေတာဆိုတာဘာလဲနိဗ္ဗာန်ချမ်းသာကိုပြောတာတဲ့အဲ့ဒီမရောက်ဘူးတဲ့ရက်ဒေတာကိုရောက်အောင်သွားရမယ်ဆိုတဲ့နေရာမ
ตรงนั้นโอ้ตรงนั้นเนาะกูเลยดีมาอุจินโดขึ้นบังวายมาปันดีดอบวานเนียนเนียนอาทอยาเมเรเนียนชีเดลูเดียวพี่อ๋อเนียนเนียนอาทอยาเมตรงนี้สิมาเลนเดอดีเบตุยจารีนายเชียนเนาะเอ๊ะแล้วมีกูโจ้จำเบสโลชีนี่ดันดามล้ออันนี้จีดีกูเบทุนอะไรเมตรจะจัดจานอันนี้จีดีกูเบทุนอะไรมาเมียลาโลชีนอันนี้กันน่าอันนี้จีกินเดลูเดียวพี่เมเร แล้วอันนี้จีเก็บไปสูรุษีเองอริยาบุเมชูเซนตันเชนเนอริยาบุกุโรดานิลายาเยาว์ยาพิเศษเต็มบ้านนะอริยตัวดาวดังอาบงสุริยพิมพ์มาจีอุบิฮิดีเต็งกายาลิเมกาธาลินเนปุกนะอริยกาธาเนปุกโอฮอลัยโดอริยเดกาจีอาตัวดาวันพิเศษเลยตัวดาวันพิเศษเจเนปุกุริมาเลเวมยาจีจูชีเลยปะแล้วเนี่ยน้องนี่ยาวโดตาดิดมีจีกาอาเมียเดียว เราตื่นมาเราไปดูที่อารูดิยามีดีจ้าทาร์เรียสุดาอุดรสารเรามาเราไม่ตุยอาทิตย์บุบเนาะเราเนี่ยเราพยายามมุ่งสิ่งต่างๆเลยว่าทับเป็นบีโร่สงกัดยันเนี่ยสมมุติบีบีสุดาตุรุอภิวเวอุดเดบีโร่มีสวาบยาวสาวยันเนี่ยมีสวาบยาตัดบีโร่ดูยาพากันยิ่งยิ่งบีโร่สงกัดดาบาเราสมมุติบีบีสุดาพี่ตัวเดียวเขาบีบาโอ้เราทับบีโร่ใครเนี่ยเราเลี้ยงมาเรียนยันสิ่งอะไรตัดบีโร่สุดาเนาะเราเนี่ยมีสวาบยาทับบีโร่กาธาเนปุตตาฮอร์เนี่ย ไอ้ที่การทานนับบุกอะไรไปยินดีอาโหกิเลการทานนับบุกเนี่ยดีเวลาเราดูดูเวลุเปลี่ยนเลยอะไรถ้าไม่โอ้อะไรเนี่ยมาดูมิสิจวนจีนเราบุเรดูจังมีสวาบยาบุลูรีอภิญญาองเดลูบีร์ฮอตาเดลเลยสิ่งต่างๆก็เนี่ยนะอุบานีดาวโยซาดานิดีตั้งเบียดอดีจะมาตัดตันดีกันว่าดอดีนัดที่อันเดอร์ปาร์ตี้ยามพิซาดีน่าวิจิตรีเลยปัตมากาจ้านะยินดีอาโจราดอดเทีย มาจีโร่เมติโยลิติโยรูปเช่นนี้วิเดเมติมันนี่ก็เต็นน้ำมาไว้ไว้เลนนี้วิยาซีจีเนี่ยเด็กเขาว่าเขาเต็นยาวนี้วิเต็มมาเยี่ยขาดูการอ๋อไม่ใช่เลยวิอะไรเนี่ยมาดีกาดาลีโอฮอล่ะถ้าเจ้าเราไปดูพี่อ๋อเปล่าเราอุบานีดาวโยซาดานิตีเด็กเขาจีเด็กเต็นอาคุชิมาเอเจอรีลงเอวีฮะน่ะบ่อยน่าสงสัยยาวนี้วินูบิวเดตั้มมาเรเอเจอรีมาเปล่ากงเอวีเอเจอรีลงเอวีฮะมันลงที่เลนลงยาวมากเนาะ ลงมาเรื่อยๆแล้วกันก็มาลงมาเนาะเดี๋ยวช่วยยืมลงเงินที่จ้าเราเลยสิเอาละอุบานีดาวโยซาดานิดีเต็มยังช่วยหาลงเงินวีเดี๋ยวน้องส่งช่วยยาวหนีบีตั้งเบียดดูดีจะมาตัดตันดีกันจะมาตัดดีไม่ยัดตันดีกันทั้งหมดตั้งเบียดดูดีหาที่ยืมเงินเช่นกันเนี่ยวีเดี๋ยวเขาเสียก็ออกจากไหนเนาะดีไม่ยัดจะมาเนี่ยเต็มกว่าวันวันเลนดีวีลูกมันเนี่ยจะเกิดการทารีอาชุบบาระกูอาจจะรับรู้เช่นนี้แล้ว
เตเมนดีโอเตฮาติยุยยุยชิงกันเนียบีเดยมัตตาเตเมยะตันติกะอะถังโกตัมเปยาดอดีปวาเนียเดชิงกันเนียชอกโตเมเดวาดอดีนัตติอันตระอันตระอัจฉาดีอันตระอัจฉาไนวาดอนาบีโดเนียจินสุดาณัตติมชีอูเดอ๋อดีสกาลีก็เนเนดีชิงปะเดอะลุเดเตอะด้วยเนาะลังคุละอัจฉามานาบีโดเนียเดสุดาญูมชีอูเด สุดยอดมาสุเบกดีคิดตัวเลยสุดาก็โมลุเชียนน้าลุยาเนาะยาวขนาดนี้มาขนาดเราน้าอุ้มเลยสุดน้าลุยาเลยเนาะจ้ากาลาลีมาน้าไม่สุดน้าลุยาเลยแต่ตีกองโมเล็บชินโอขนาดนี้ตีเราไม่ลุดยาวกูตีนี้ยาวขนาดใช้มาโอ้จูน้าว่าอุ้มเลยลุลุไม่ยาวกูดาวเปล่าตัวเนาะขนาดนี้นี่ว่าโอ้ลุขึ้นต้องลุไม่ยาวน้าหนีใจไม่ชีว จ้ากาลาสุรามิชิวทีวีสุรานี่แต่งบีโร่กันสีมายาบอดกูบอกจ้าว่าไม่บอกเอริจ้าดอมะก็ไม่ได้อันบุรีโอพิวบีโร่มีอาชีพยิ่งเส้นยิ่งมาดีเลยสุลูกเชยไม่ยาบุบอสุลูรักะน้องว่าตัวดีนัดที่อันตรายจ้ากาลามาหน้าบูสุรามิชิวสุราท้าวชาวดาริยาเสบีโร่พิจดอมะสุรเดทีเบลกี้โอนะเดี๋ยวสักะตัวดีเนี่ยเดี๋ยวเราจะเทมาเนาะถ้าเกิดการนี้นี่ดาริโอมันจีบีโร่ทีเดียวเลยที่ว่าหน้าท้าวมาปูบีโร่ปงปงไม่เอาละ ไอ้ช่วยดีก็ลงเงี้ยบีเต็มเงินดีโอแต่ช่วยเนี่ยเช่นกันเนี่ยบีเอาละจ่ายมาหน้าบูชุระชีมิชิวแต่ละสัจจีดีขี้โอตัวนี้อะไรได้ไม่เต็มโอจีได้ดอกยิ่งขาชีลาสุดมิชิวเด็ดปาริยาบีซาดีน้าวิจิตรอะไรรบจำปาลาเลยยิ่งขาเลยมิชิวแต่จังแทบบีรมยาสวาบีอะไรได้ดอนเนี่ยตกรอยดีบ้ามาเดินเอาขี้บ้าวายมาบันดีดอบบวะนี่จะนั่นมาลอเนงกันดอนน้าปุ่นน้าซาดีจะนั่งอุเบหิตี กูยังมีคุยอาทายจงกูเล่าบ่ยามยามสั้นๆอาทุบบีโรตีนี่ชีเรลูดิอามันตีเรลูดิอับเสียจูบมาบ่ถ้าสูรุษีเนี่ยอันยี่จีดีกูเพจูบบีโรอันยี่กี้อันยี่จีกินเรลูดิอับเชื่อไหมเอลูอันยี่จีกินเวสูรุษีเนี่ยน้าปุ่นน้าซาดีจระอุเบหิตีซาดีจระเนาะปุ่นน้าสุดท้ายบ่เนาะซาดีจระมวยพ่อเรียบเชื่ออุเมียเรียบเชื่อกูน้าอุเบหิตีเปรอมาตินยามามหูเรอะไรเราอย่างนั้นอับเสียงพ่อเราสูรีเร คุณอาจารย์ว่าตัวอันยี่จีเกนโลอันยี่จิมชิวช่วยเดียร์เรียรู้ยับย่อใช่ยาน่าตัวเราว่าต่างอาบังกูยาวเลยไม่รู้เปล่าคุณอาจารย์เดี๋ยวอันยี่จีเกนตัวเลวสีเอ๋ตะพันซาดีเนาะอุ้ยอะไรสุดเลยมวยพ่ออะไรสุดเลยอุ้ยอะไรสุดเลยซาดีสุดาตัวบุตรเต็มทับบีโร่ยาวเสียเจ้ามีชีวิตสุดาวัดดันเดียร์เสียดขาดเปียตัวไม่สุดเลยที่เบลูเปล่าหรอเนาะแต่เราอุ้ยนู่ดีเนี่ยมาเจ้าเย็นอะไรยังสวาบียาย เนาะสกัดตัวน้องบ่เนาะแต่เราเนี่ยเดียวติดใจจ้าสิ่งที่บ้าบ่ได้ละจีเมื่อสุดเลยเชียนโอ้แต่ก็ที่นั่นเสียเขาเนี่ยเชียนนี่ก็ที่นั่นเนี่ยสิ่งที่อ๋อมีสวาบียาพบยาในเนี่ยสุราลีว่าไปเอาละคุณต้องน้องตัวละชมีรบยอมเชียนแต่ก็ยิ่งเดียวไม่แต่ดูอากูอะไรบ้ามีชีวิตรบยอมไล่พัวไปเอาละตัวตัวที่การนี้นี่ทารีหัวมีอายุปงปงเปล่าเนาะแล้วไอ้ที่นี่ลีเดียก็ ที่เรามุดตั้งเวก้าโก้ฉันเองจะจ้องสีเด็กบ่แต่จังแต่ดีกาทารีโอจึงหาเจ้าจริงเนี่ยสุดอะไรหุบเจ้าละเอาละแล้วในอดีตกาทารีเนี่ยบอกโก้เราดูดีอันนี้มาเสียบีรมยาสวาบียาหุบยาเราแต่กาจีก็น่ากันเสียดีเด็กอ๋อเราน่ากันสุดอ๋อโตตาลงมาไม่ชีรอบุกามายากาดีบารีไม่ชีรอบุเราบอกว่าดันนาเนเน่ไปเจียนเราเด็กบ่แล้วดีเย็นจะมาเชื่อมาอะไรที่กาจีอ่ะเอาละเราถ้าก็ไปมาบารุงลูกสุลุ่ยเชียนอุจิโน มันเล่าว่าเทียมาตัวมาดันเดียนท่าละตัวอันนี้จีสุดเลยสกาลีดีกาท่าเรามาปาลุมันเล่าว่าเทวุเทท่าละเอาละถ้าอยากวิญญูปีเดอร์มาตัวเดียวนู่ดีจะมาประปาลีดอมาลาชีเดนกาท่าลีดีปาลีกับยาลีดีฮะนกเบสส่งดาวส่งชีดาวส่งอันนี้ปีดอมยศวิญญาณของเรานะด้วยจงยาเรดีเอชีนีเอเจเจโกเวเอชีคาเจ้าองค์คำปีดอมโฮเรดีดนามชีเดด้วยเจ้านกดีดนาดีก็ ยาวมิวส่งเนี่ยบ้านบงรูปเช่นนี้เลยบ่ยาวมิวส่งนั่นมิวส่งเนาะอ๋อตัวอ่ะชีก็จะเอาเดียมาดูนี่อะไรกูเว้ชีคันปีรอดเดียดนาพี่เลยบ่เอาละเราสอดรู้ว่าเขาเดียดนาเนี่ยคู่เขาเดียดนาเนี่ยที่เวจินตูละมาดูเนาะตั้งอาพี่ละเรื่องตั้งจีฮะตั้งเว็บยังปีรอดเช่นนี้เลยกูอาพี่ละเรื่องมาคำว่ากูเว็บยังปีรอดดูคาบีเลยถ้าพี่เนี่ยเอามือจับพี่อย่างพอละเนาะกูว่าจะเราเด็กอันนี้นี่ถ้าเราอยากนี่เลย
ชีนี้จะว่าขณะนี้ด้วยเราไม่พามาเปลี่ยนเส้นทางอะไรไม่ใช่หูถ้าอย่างเนี้ยเนี้ยจูซาไหลถ้าตู้ด้วยลู่อันเด็ดที่เอาเด็ดยาวเจ้าท่าเรือลุ่มส่วนไหนมูลังส่วนไหนเนี้ยแต่ถ้าอันเด็ดจีเนี้ยลู่เด็ดด้วยลู่เด็ดเดียวลู่เราเลยไม่ยาวลู่ยังเช่นเนาะเอาซะไงเนี้ยลู่เด็กจูบีจะตีท่าไม่ใช่ปวดท้องกลางดีเพราะตอนที่ชีนี้จะวิ่งกูเลยไปชาวอุมาไม่ดีเอาละสอดสีเดียบูบีจะตีท่าเรือลุ่มเส้นถ้าบูบีจะกูด้วย นักเขียนยิบบุบิโรชีนะก่อนนะแต่ที่นี่บาบุโลอุจิงาดีธรรมะพระกาถาลีดีกูเจ้าจริงๆเป่าอารมณ์สุดแล้วธรรมะพระกาถาลีดีกูอุจิโนกูนายกาเลยเว่อมีอาจีตัวเจ้าเลยก่อนถ้าจะมุลูกข้างเงี้ยเรื่องว่าสามบิโรดีธรรมะพระกาถาลีกูมีอาจีลุยยาอ๋อเจ้าผู้เดียวดีเบียนสาเดดีธรรมะพระกาถาลีกูผู้บิโรสิเทียเนตเด็ดก่อนแล้วนี่เรื่องว่าสาวดูกูพลายดอ ไอ้ที่ธรรมะพระเจ้าเนี่ยโอ้ยตายยี่ตายแล้วโอ้โหตัวเราเสียนลาจีเดที่ธรรมะพระกาถาเรียบร้อยแล้วไอ้ตัวที่เดียวไอ้ตัวเจ้าเนี่ยนอกจากธรรมะเรียบร้อยไงอยู่ในลู่เรียบร้อยเนาะไอ้ตัวไอ้ลู่เรียบร้อยเนี่ยเขาจริงๆเป่าตัวเลยปะถ้าเรียบร้อยเสร็จไปแล้วลีลาเสียเนาะไอ้ที่ธรรมะพระเนี่ยปฏิบัติไปแล้วจริงๆโอ้บาดาลีดีดีจังท่าเรียบร้อยมียาจีเปียนะกบามะมียาจีเปียนเนี่ยบ่ดีจังสาลีอะ เดี๋ยวสูรุษยังไม่รู้เบี้ยวอะไรตรงส่วนเบชีมาเบชีพี่ดีสาวเดียดตีตีลีแต่บ้ามาสิสิวิวเขาทาร์เลมบูตุดูลีดีจีไปแต่ไม่เบชีไม่พี่เบชีนั่นจีละดีสาวกูยังสิสิยาวนี่เลยไปกูพัลละบาลูไม่ยุ่ยเชื่อเนี่ยตัวเนี่ยไปกูพัลละเองกูไปกูด้วยโอ้ชุดนั้นมีมีกันเนี่ยพี่รอกนอดีเนี่ยกูยาดีตาตัวละกันยิ่งมีกูยาดีตาตัวละกันเอาละอาเจดีเมงลาชีบูตัวละกันก้าวหน้าดึกคู่กูระดูอาเปกูเปย์ไหมอะไรกูเปย์ เราก็เจอแล้วเราก็กลัวว่าเด็กเกลือสาวสาวสนิทจะลีลาไม่ช่วยโอ้เบี้ยหาดีอะไรงานเนี่ยยันตายใช่เนี่ยได้เรื่องเราเข้าเลยด่าเอ็ดเราไม่รู้ใช่ไหมช่วยดาวอยากจะบีร์มีสาวดาวไม่ช่วยมีอายุช่วยสิไหนเนี่ยบ่เนาะเด็กคนเดียวยังอาเซียนได้เนาะเด็กช่วยยุ่งยากอะไรพัจจาระดีวาดนาบาราชีอะไรมาเข้ามือเราไม่สู้เราเปล่าเด็กช่วยยุ่งยากอะไรกันน้ำเลยเป็นเนี่ยยุ่งยากอะไรสิเราเด็กช่วยยากอะไรเป็น สีวัชเดบีกินเนี่ยยังกินเนี่ยสุดเดียวมันจะลีเนี่ยช่วยจ้าละก้ามาเลยก้ามเนี่ยลูกบ้าไปเอาละตัวดอดีลูกเนี่ยได้สีอะไรดีกว่าอย่าเอาเจ็บบีโร่เส้นนั้นเส้นยังบ่ช่วยจ้าไปพัจจามันส่วนถ้าบูบีโร่อธิบายสิไม่รู้เทนเนี่ยบ่เนาะเช่นกูว่าได้เจ็บดูดูถ้าบูบีโร่แต่บูบูจีไม่รู้เทนเนี่ยบ่เอาละเพราะตัวด่านน้าเลยบีโร่มาเจ็บบีโร่มาเชื่อมาโอ้เอาละโอ้ยังโน่นี่ด่านาวกันนายุบารีโร่เรามาเนี่ยดูว่าเหี้ย วิชาพิเศษเด็กขาดเด็กขาดพิเศษวิญญาณสัจจีเรปริสันโมบะที่ตนาโรปิดรูตีเนาะแล้วผมยังสอบยากละยังโนรบากะช่วยนี่ละอะไรหาวิจดช่วยผมยังสอบยากชีโมนะเขาเด็ดเลยช่วยเชื่อเสียงแล้วมีวิจวัลเนี่ยบ่ถ้าอันนั้นช่วยชีวานะเสียเสียงเนี่ยปริสันโมบะพอลุ่มยังสอบยากอะไรวิจวัลใครนั่นเลย ชิวสุยเนี่ยลีเนี่ยเดี๋ยวดีไปดีกว่าน้าเลยปีรอปวดดันเดียกันลุ่มยาวดีที่กางยูเชนาวูชาตัวจีนเองลุ่มยาสวาบียาอดีตเรามาไต่ต้นทารีน้าชีนีกูเกะขาระบะเบี้ยเกี่ยมโอชุเรจีเวจเล่าเนี่ยชีวามชีทงโอชุเรจีเวจเล่าเนี่ยจะใครน่ารอลงวามโหเอาละพอเหยียดจังขนาดเหยียดจังกูมามังกันน้าเลยปีรอดีเซียนลาเรนีธาเนี่ยบลุ่มยาวโพชุเรจีมันเจียนเนี่ยน้าเนี่ยจะใครน่าเวเอาดังหมดละ อันนี้ปริศนาบุบดีตนาเรศวรรจ้าจ่าเรื่องยาวเลยเนาะอันนี้ดีกาตาลีดีจ่าเราแต่มีอุดวาล่ะเราทุ่งชาเรตบ่สังเจเรตบ่ที่ชัวจ่าเราเลยเป็นอนุปยัญญาสันนัลลาลาบาบาลีพิโอลาลีดีได้สิเป็นส่งดาวส่งว่าตัวเราเสียงว่าได้ก้าวเนี่ยบ่เนาะเราดีธรรมะพระปาลีโดเนี่ยปฏิบิโรอันนี้ดูลีดีเนาะพิโอจินดูเลเวดีกาตาลีดีกูพิโอจิตเดียบ่เนาะอันนี้เราจินดูพิโอเนี่ยแต่นายพิโรเนาะ แล้วที่นี่พี่อะไรเดี๋ยวจะมาหาบ้านเราธรรมะพระบาลีเรามาลาชีเดกาตาลีดีทุติพิเศษมันล่าว่ามาลาชีเดกาตางาบุตรดาวเสียงพี่อะไรเดี๋ยวเอาละเดี๋ยวจีเดกาจีเดกาจีเดถึงมาจีเดด้วยนั่นเอาไปดูพี่เราอย่างเอาละดังอาบเชลาร์เดตันจีฮัตตังกูเว็บยังพี่เราพิเศษสิ่งเดียวกูอาบเชลาร์เดมาก้ามัวกูเว็บยังพี่เราดูขับบีเมสุรากาโรจีดงเงยโตน้องไม่จุยเสนาสิ่งเดียวกันเนาะ อันนั้นบาปเป็นเยอะๆยังสอบเยอะๆดีอันนี้ตั้งนานแล้วนายอะไรจ้าอะไรสุดละมีอาชีพสิ่งกูอีจันทีเดนอดีมีเงินเต็มอยู่ทุกชาติมีบิดาดามาเชื่อบ่จีเด
Tajang dia ada ni dia cima lewe, cuaca cuaca. Nanti ada tenari guna rahasi ko. Kau mesti ada jauh lewe ku ni ni lewe. A N T M U, sisi melodi ni, hula. Tajang pinta bang terbang tu di abah marah sudah tiri dia lekain tabiro. Ya suapia semua dah dek semua mianek ni. Nanti jangan cuku atau biro, nausu. Banyak punya mianek bang, banyak mau cuci ni jadi. Tuda bang lipsi jawazi, lu jenuh senap cuci biro digini. Pida bang terbang tu cuci atau jaya to. Dana tila temari jenya. Kudu kamu susu ya, suanta di jang punya biro tu di. Banyak punya mianek bang, banyak tu cium, banyak mau cuci biasa. Iko doh ku. Badan awang suci jaga kau ya tadi.